ลมุเชเนอหลวงพมบางตัวเจตัวสลงบางเจโมโดดีเสเจฮอลุชิช่างชิงเจลีนะเจเป็นบ้าดอกลมุเชลอต้องเจลมูเลนตานะตัวเจตัวเปียวตัวเจตัวเช็คเขียวตัวสนานเจมุกตะเขียวซะนะเด็ดต่อๆลมูเลนตาชอบป้อลงบางนะเจเด็ดต่อลมูที่เจชอเจต่อไปลมูบ้าคงเตชตรงดูเป็นต่อเชเป้ปอแล้วเจเด็กบ้ามุเสียงคนนั่นมันไม่ใช่มาเดี๋ยวพวกแม่จ้ะจ้ะมันจะเชจังบ้าสนุกเชตัวตีตัวห้องแล้วจะนั่งตั้งมือเจ้าไปเดี๋ยวก้าวพวกแม่ไม่ได้เชงเลยเจ้าตัวก็บอกจิตตัวจิตตัวจิตตัวตัวนั้นตัวตัวจิตตัวไม่มีคนจะติดแม่มาติดแม่เนาะนะตัวเจมุมูลลอยอยู่เกชัวรู้ตัวเนาะฉันเอาเจ้ามุขของเราดูพอตัวเนาะนะน้องเหลือเช่นแต่เช่นละมูคอตเตอร์ย่าเดี๋ยวเป็นอุ้ยจีละมูสตีนะเดี๋ยวเป็นเท่าไหร่มูแค่เป็นอะมูเนี่ยเท่าไหร่ซะไปเช่นละก็มามุนน้องฮะนั่งปูตาไปอ่ะนั่งปูตาไปเออเออจะได้ใช้มุลโลนั่งปูตาเลยอ่ะใช้ลุงแต่นอซื้อลุงแต่นอยมุขเตอร์อย่าลุงแต่นอนจ้าเดะเป็นเหมือนเชื่อจำโบลอยยังนะจำโบเดียวเราตัวทันทันเองอ่ะเราทันลำบากจิ้มทันตัวอ่ะเราตัวจิ้มได้อ่ะโอ้จังเราเป็นจิ้มได้เชื่อมุ่งใจโลเราได้เป็นตัวโตใช่จังเราเป็นมุ่งใจโตเด้อรู้ใจโลยังจังแต่ละลูกชาวปอลงบังเนาะชุดมันจะนั่งเตะเตะชาวล้อเลยนะเตะเตะชาวล้อเจ้าชาวปอลเลยนะก็ต่ออยากอ้อเป็นหุ่นอะไรที่อ่ะที่ชีจิตตัวชื่อหาแล้วพวกมันอยู่ดูดูน้องเตะชิบอยู่เลยจ้าเลยเจ็บใจก็เราไม่เจ็บเลยนะไปมัวมัวเอาไอ้ก็เตะเด็กก็รอตอนนั้นจะเพิ่มแต่น้องมูรีฮะไปป้าไม่ใช่แต่แค่ตอนนั้นก็ต้องมึงเนื้อเจ็บกระชิมูขนาดตีเจ็บมาเลยมูยามมึงใช้หลอดตีเจ็บมึงตีมึงใช่ไหมแต่สิ่งที่เนื้อจะทั้งตัวขนาดที่จะทั้งอ้อเจ้าอะไรจ้ะจานาเป้ฆ่ามูฆ่าหลอฆ่ามูฆ่าหลอเลยไหมตัวเจ๊ไม่ค่อยเจ๊เนี่ยเนี่ยเป็นมาลายเราจะเช่นเราใช่ไหมเราจะเช่นเราตีเราเนี่ยเราเจ๊เป๊ะเจ๊เดี๋ยวจะไปเช่นไหม
Ta cũng rất xa thế, còn phép sắp có nó. Thật sự Phải, sắp đến nó. Sắp đến Giờ cơ Giờ xa có ước ba là mâm tụ nè. À Cũng nặng hơn. Giờ cơ ta về chợ cá một thỏ nó chơi qua chợ cá lò thằng nó chơi lò thằng nó chơi sẽ tiêm một lít trà nữa chứ coi một trà này sao nó chơi giờ sao kịp tờ sao bắt ta biết tua bắt tờ chơi giờ sao kiện cá lò nữa. Bé bé nó pin rồi mà pin chín à sao cả cái nào mới chưa sao đó em biết tần đây mà nó biết tần chỉ tao nữa chập bón nó mù đi nữa chả biết mình chỉnh giá lúc tỏ đi rồi nhở chả biết mình giá lúc tỏ à biết mình kêu lúc tỏ một xíu cái lấy tờ treo cái lên đến nha tờ treo mu ô sợ à sợ nó sợ nó sợ nó nó qua bên lòng một cái tôi là ba chưa biết không à bên lòng cái tên là tao sao như là cam bên chúng mới chơi nè bên một cái tao không có tí kia ô bé rồi chạy kia chạy nó gì bên mẹ gì bên tao hello giờ có chọc lưu vậy ơ giờ chả nó tốt tốt nó chê chỉ có hai lý đâu chứ mà chê mù chê bé mù khó nó bó tì kê chê lo bó tì bé lê lê là chê hô bó tì chê chê chá kê kê bó tì chê bó tì trông bó tì nô bé hô bó bó tì nô bố tí cho chế một tí ơ cho cho một tí đốt chế lo lo ấy chế lo tung chế đọc lọc bố tí ô bố tí mà đây hả ô hả nó bố tí ô chung gì kêu chị nhỏ lì ơ chả nó cụ lông xia ấy cụ chị nhỏ ta lại càng ơ ý chẳng như nàng đó cái xe này nàng đó yếu nàng đó yếu nàng đó yếu lỡ tóc bế theo
cái xe cứ có như thế này, có cái nó này. À. Mua rồi mà. À, nó trôi xe cứ. Cái chỗ này mình đi chơi chặt cái nó. Chơi chơi nó nhé, chơi xa lúc. Chơi chồng. Cái lúc thì lọt bé, bé là lúc bé. Chơi là mỗi chồng. Chơi là chơi. Nó. Bé tôi nó tua bé à? Nhớ bé tôi bút chì. Hay bút ta bé tôi nó tua sao? Nó tua chì cho bé ăn cơm. Ăn cơm. Ơi ya, cho nó chè cho ta đi luôn. Cái gì cái nữa tất cái đó lên trên một tí. Là cái em ấy luôn đấy lọ bé. Lỡ tọ bé theo. Lại mất chết rồi lại sang cho bắn lùi vô. Bảo nha tỏ ca. Ôi vô, cho bắn thì tiêu lưu lửa. Thế đây phân giò, hồi trà lưu. Chết chết thôi như xin đồ. Nóng có nóng đều xin thô là muốn cho bằng bé dễ bê tơ. Chúng mấy lúc chê lì ô chê. Bông nha. Chúng bình nóng xứ là bê chê lì. Muốn chê tàu lên là thế là xó lên lù. Nhớ chá lì ô lỡ. Nhớ chá lì ô lỡ. Đây đi chị phương ba một trẻ xin là lại gọi là sao một trẻ xin là họ trong nó chị nhua này kể là luôn nó sẽ theo mà bé mà xí ra xí ra xí ra bé nâng ta đi hello lỡ ta tóm đây nó chuyện lỏ nó chè lại chè té lại chè cũng lên đỡ sai à chưa có từ lâu rồi tôi cũng nhớ ha chè chè khó chè là chè có biết là đây có kia liệu là bất tỉ lo nhà bé trâu xéo cứ kia chẳng biết là họ cho nó còn nó bố thì nó dễ rung nó ha chả chỉ muốn năng lo liệu chả mua lốt tuồn rồi ha chả nói chết xí ra ngô hồ sơ lỡ thằng o thằng tuổi chẳng ngô nó hết chế nhé chí lì ngô lì chả chí tao lì lỡ cái nào là chí lì tôi tăng thăng mua khổng cái nào lì lỡ sư họ nó bảo bé chúa lê câu chuyện là thì chỉ bên đó một số cái lò nè dân tên này kéo và bé tàu lòi nó đâu sẽ được sai người không trả lời không khoe chả chứ không khoe này hả bé mù chè mù chè sao cho nó sẽ cái này cái con nhát kia cái kia nó chỉ phun nè đi ha nè kia nó chỉ phun nè đi ha kia chỉ phun nè kia nó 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 chỉ phun nè kia nó
เจ้าลูจอนี่หันเนี่ยนี่หันหุ่นน้อยตาหน่อยเจ้วู้หูเจ้าเสียตาหน้าเป็นจังไรฉันว่าเจ๊เป๊ะเจ๊ต้องเกลอดเด้เจ๊ชิสาให้รู้เลยเป๊ะชัวร์เลยเพราะเป็นอันที่เจ๊เป๊ะต่อพ่อเป๋อเป๋อเราได้เดียวชอบไปมาจอดรถในเชนเลยสดตัวตัวเจ๊ตรงนี้นอนเสื้อจะปั่นลูกฮะมันก็เห็นอยู่จิ้มหัวแต่จะมาเช็ดเจ๊แล้วสั่งจะปั่นลูกแต่ยังตัวตายเป็นเจสาวเนี่ยจะกันเสียสู้ตัวเกล้าละยังตัดตัดตัวแล้วเนาะเตะน้องเตะเออเตะชาจูเจเตะเตอร์อ๋อเป้ใครจะต่อไอ้ก็อย่าบอดเตอร์นะเป้ตัวนั้นกลัวจะเป็ดเตอร์โอ้โหเป็ดเป็ดเตอร์มาดิรอซะเป้ตัวนั้นกลัวจะเป็ดชัดสู้เฮ้ยเป็ดเตอร์ซะเลยชิโซ่แล้วแล้วเดี๋ยวเราต่อเชฟเจยังไม่เชฟเจเป็นเดชเป็นหมดมาเด้อเป็ดเราตัดเกลอได้ใช่ไหมลากเกมูชัดเป้เดี๋ยวมูต่อเชฟเบียมูเจ้าน้อยเจ้เป้ามาต่อเกนอต่อเกมาฮัจูเป้มูนอต่อเป้าเกี่ยวเช่าอยู่ฮะแค่ช้าเลยละสาช้าละใช่ป่ะเริ่มสายลุงด้วยตัวเลยครับจับเลยกินรอเลยยังนอนเจ๊ยังจอดเที่ยวนอนให้ลุงด้วยอยู่แล้วนอนอยู่ให้ชิสาเต้เลยอ่ะเลยกูจ้ะเจอแล้วตัวจะนุ่งต่อสู้อ่ะปลาเชตเตอร์เชตเตอร์ไปยังไงเต็มปันลุ้งเลยไปยังไงโอ้ลุ้นเนี่ยทุกจ่อพอต่ออุปต่อหน้าโอ้เดี๋ยวลุ้นเชตทุกจ่อเสียพอตีน้อปังหนุ่มพงเต็มยาวเจ้าพี่รองขอชิ้นเจียวอยู่พี่รองขอชิ้นเจียวเออแล้วไปเติมไปชาเกลียวเหรอน้องฮะแล้วมันขอตื่นแต่เฉลยถ้าเจสัญญาณนิดหน่อยจะเฉลยยังแหล่ฮะลูกชิ้นจำโบตัวชิ้นหนึ่งตัวโตใช่ไหมอย่าเดี๋ยวชิ้นจำโบตัวน้อยอย่าเดี๋ยวหนึ่งโตเหรอใช่แล้วชิ้นจำล่ะฮะจะได้ปุ๊บก็ปุ๊บตาเลยเหรอเป๊ะเจ๊ไล่เป็ดเตาเลยไม่เสียแต่น้อยไม่มาเสียเต้แล้วจิกาแล้วจะปุ๊บตาแล้วเนี่ยเป๊ะจิ้มลงกูให้ยังไม่ขายได้ดี
xa ê cua quay quay mà mà mu mà mu ya chú mu chơi loi cho mày ê xí lô đúng nó bây lọp tí lọ tao nâng gọn thì nó bây nó khó lọp bông rồi để kiếm lọ xí mu khó lọp tao mà chú công lý thật trả ô xí mông thia ơi ya bé chế lơ ủa phải ế à phải ế cho mày kể về trong này nó sẽ tiền lỡ ơ dơ tao kể sẽ chạy sát đồ để trò nó nó nên sai sơ lô ơ trò muốn trả cho khởi thế chỉ thôi lỡ nên bộ cặp tóc bé à cho nên nhìn chơi trong cổ lý này bóc bé ra đấy cho nên nhìn chơi trong cổ lý này bóc bé thì cho nên không chỉ cho bé đây đỡ sắm nhẹ nồng bé là ở sẽ ý sẽ ôi chung ngó nè sẽ bé sẽ lo sẽ chi để sẽ mò à ô bộ khô to nó nè bây giờ để hàng này ha nó bắt đầu rồi nó không bằng nó lỡ chúng nó chỉ này nó sẽ nữa.